హాయ్ ఫ్రెండ్స్, మన టర్కీ కొడుకు వచ్చేసి గొంతులో గల్ల గురక స్టార్ట్ అయింది. దానికోసం మెడిసిన్ తెచ్చాను. అది 3 days 2 times వేసుకోవాలి. ఆ మెడిసిన్ పేరు వచ్చేసి అజిత్రోమైసిన్ సస్పెన్స్ అజిక్కిన్ 200 XL. దీన్ని 3 days 2 times వేసుకోవాలి. థ్యాంక్ యూ ఫ్రెండ్స్. ఇంకా మంచి మంచి వీడియోస్ చేస్తాను. లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇదే మెడిసిన్ అది. దీన్ని మీరు కూడా వాడండి. చాలా బాగుంటుంది, రిజల్ట్ బాగుంటుంది.